আসসালামু আলাইকুম। আসলে সামনে কুরবানি ঈদ আসতেছে, তো সেই জন্য আমরা সবাই একটা ছোট একটা শর্ট ফিল্ম করেছি। আসলে আমরা তো সবাই গরু কিনতে যাই কুরবানি দেওয়ার জন্য। আর আসলে এখানে এখন প্রচুর রোগ সৃষ্টি হয়েছে গরু থেকে। গরুর মাংস খেতে হলে আপনারা অনেক চিন্তা করে খাবেন, কারণ এখন অনেক ভাইরাল হচ্ছে চারিদিকে, গরু দিয়ে ইঞ্জেকশন দিতেছে, গরু ইঞ্জেকশন দিয়ে গরুকে মোটা করতেছে সবাই বাজারে ভালো দামে বিক্রি হওয়ার জন্য। তো সেই জন্য থেকে এই জিনিসগুলো থেকে আপনারা সবাই সচেতন থাকবেন, এই প্রত্যাশাই আপনাদের সবার কাছে আমাদের। আর আমাদের চ্যানেল, যদি আমাদের শর্ট ফিল্মটি আপনাদের ভালো লেগে থাকে, তাহলে অবশ্যই অবশ্যই সাবস্ক্রাইব করবেন আর সামনে বেল আইকন একটা ক্লিক করে দিবেন। তো ভিউয়ার্স, আপনারা দেখছেন কোন স্টাইল। আমরা যেই শুটিংটি আজকে আমরা করলাম, এটি ওই যে মানে কুরবানি নিয়ে আমরা গরু কিনতে গিয়ে অনেকেই আমরা ঠগি। তো কিভাবে ঠগি আমরা? মোটা দেখে, তাজা দেখে আমরা গরু কিনে নিয়ে আসি, আর দামের দিকে আমরা খেয়াল করি না। গরু চয়েস হলেই আমরা কিনে নিয়ে আসি। তো সবসময় খেয়াল রাখবেন গরু যাতে মানে কোন ধরনের মানে ইঞ্জেকশন দেওয়া না থাকে এবং যাতে ন্যাচারাল গরু হয়, এটি দেখেই কিনবেন। আর এরকমই কিছু থিম নিয়ে আমাদের next short film, তো সবাই দেখবেন। ধন্যবাদ সবাইকে। লাইক দিবেন, কমেন্ট করবেন, subscribe. Hello viewers, আসসালামু আলাইকুম। আশা করি সব আছেন বালা, আমরা আছি বালা। আপনারার লাগিয়া বহুত কষ্ট করি বৃষ্টির মাঝে, মেঘর মাঝে আমরা কুরবানির খুব সুন্দর একটা শর্ট ফিল্ম লইয়া আইরাম। দেখলে অনেক মজা পাইবা, বালা লাগবো, আনন্দ পাইবা। আর আশা করি আপনারার গেছে আমরা কৃতজ্ঞতা যে আমরার নাটকগুলা দেখইন, অনেক ভিউয়ার্সে, অনেকে আমরার কথা জিকার করইন, লাইক কমেন্ট করইন, শেয়ার করইন। আর আমরার চ্যানেল অবশ্যই সাবস্ক্রাইব করবা, bell icon button বাজাইবা, লাইক কমেন্ট দিয়া আমরার লগে সাথে থাকবা। আর আশা করি দেখতা পারবা দুলাল মিয়া আর খেলু মিয়ার নাটকটা। কেউ আবার বমি বমি করিও না আসিয়া, বুঝছইন নি? আর সাথে আছেন আমরার দের ব্যাটারি, আমরার সাদিয়া আফা, আর তো খেলু মিয়া নতুন ক্যারেক্টার দিছি, ইনশাআল্লাহ আরও বালা অইব পুরানা এগুলা দেখিয়া। আর সাথে যারা কাজ করছইন, আমরারে সহযোগিতা করছইন, আজকে এই বৃষ্টির দিন অনেক রাগারাগির মাঝে, তার বাদেও আমরা খুব বালা আছি। আর সবে আপনারা আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম। আর সবশেষে আমরা নেক্সট যে কাজটা, আর এটার নাম অইল গিয়া খেলু মিয়া গরুর ব্যাপারী। কিতার নাম? খেলু মিয়া গরুর ব্যাপারী। সবাই দেখো।